따로 주소만 알려드리지 않습니다. 매물 번호 확인 후 미리 연락 주시면 예약을 잡아 현장 안내해드립니다. 계약된 매물은 즉시 삭제합니다. 안녕하세요. 백제 공인중개사 전주점 양 대표입니다. 오늘은 전라북도 완주군 용진읍 인근에 위치한 주택을 소개해드리겠습니다. 빨간 선으로 표시된 부분이 해당 매물의 대략적인 경계이며 거시기준 정남향구조의 주택입니다. 정남향 수리된 시골집, 본체, 별채, 창고, 텃밭입니다. 매물 번호는 2313번입니다. 위치는 전라북도 완주군 용진읍 인근입니다. 토지 면적은 약 108평으로 지목은 대입니다. 주택 연면적은 약 31평으로 본체는 약 20평, 별채는 약 11평으로 구성되어 있습니다. 용도지역은 자연 녹지지역, 자연 칠학주구입니다. 난방은 LPG 가스보일러이며 수도는 상수도를 사용 중입니다. 주구조는 1943년 준공된 목조와 시멘트 블록조이며 그리고 한켠으로 1985년 8월 준공된 조족조로 구성되어 있습니다. 본체 내부는 방 1개, 주방, 화장실 1개, 별채는 샤워실 1개, 화장실 1개, 방 3개, 창고로 구성되어 있습니다. 특징은 전주와 가까운 위치 좋은 곳 정남향 시골집입니다. 넓은 앞마당과 본체, 별채, 창고가 있으며 한켠으로 텃밭이 있습니다. 수리가 모두 되어 있어 딱히 손볼 필요 없이 입주 가능한 저렴한 등기된 시골집입니다. 주택 앞은 폭 약 2m의 포장도로로 좁은 편이지만 펜스가 쳐있는 넓은 앞마당으로 편하게 주차할 수 있겠습니다. 완주군청에서 차로 약 10분 이내의 거리이며 차고지가 별도로 있고 마당과 뒤쪽으로 텃밭이 있는 구조입니다. 본체와 별채 그리고 창고로 이루어진 오래된 시골집으로 수리가 되어 있으며 등기가 되어 있는 상태입니다. 용진읍 인근의 주택은 완주군의 타 지역보다 인기가 좋아 빠른 시일 내에 거래가 이루어지는 특성이 있습니다. 본 매물도 텃밭이 있으며 넓은 마당 그리고 수리 등기가 되어 있는 주택으로 빠른 매매가 예상되는 물건이겠습니다. 상수도를 사용 중이며 난방은 LPG 가스보일러를 사용하고 있습니다. 별채는 샤워실 1개, 화장실 1개, 방 3개, 창고로 구성되어 있습니다.
본체는 방 1개와 주방, 화장실 1개로 이루어져 있습니다. 매도인은 현재 세컨하우스 용도로 사용하고 있습니다. 모두 수리가 되어 있어 깔끔한 상태로 딱히 손볼 필요 없이 바로 입주하시면 되겠습니다.